달빛 다이어리 하이를 해보려고 하는데요. 이거는 어제 주문해서 오늘 받았어요. 이게 지금 조그맣게 목소리를 내려고 했는데 애기가 TV를 틀어버렸어요. 그래서 조금 설명만 해드릴게요. 제가 좋아하는 달빛 다이어리고요. 처음 생겼을 때부터 가끔 조금 자주 이용하던 샵이에요. 이번에는 다크템을 산 거는 대단지 이런 거산 건 아니고요. 제가 여러 가지 제대로 다태기를 극복하기 위해서 집게를 국민 집게로 샀어요. 다 아시는 이너 집게. 한번 받아볼게요. 금색으로 샀고요. 처음에는 그냥 클립을 썼는데 이제는 저도 열심히 해보겠다는 의미로 이 이후로 발전했네요. 이렇게 쌩하고 이너 하나 샀고, 그 다음에 또 많이 사용하시는 손. 이거 큰지 몰랐어요, 사실. 손. 너무 예쁘지 않아요? 이게? 이런 게 필요할 것 같더라고요. 그래서 그냥 클립으로 된 거, 서비스로 받은 거를 쓰다가 이번에 구매를 하게 됐고요. 이것도 가격 대비 너무 괜찮아요. 그래서 살만한 것 같아요. 그리고 이거는 제가 까메오를 산 거예요. 이거는 이렇게 핑크랑 그레이, 블랙은 품절이어서 이렇게 두 개를 샀고, 그리고 이거는 진주가 달린 까메오. 이걸 산 이유는 제가 파우치도 한번 만들어 보고, 그리고 하드보드지로 그 다음에 보관함도 한번 만들어 보려고 지금, 그래서 이거를 앞에다 꾸미면 어떨까 싶어서 산 것도 있고, 또 제가 지금 쓰고 있는 그냥 이 다이어리가 미디움이라서 지금 그냥 편해서 쓰는 건데, 여기에 이렇게 붙여줘도 너무 예쁠 것 같아서, 이렇게 붙여줘도 너무 예쁠 것 같아서 제가 구매를 한번 해봤어요. 너무 예뻐서 색깔별로 더 구매를 해야 될 것 같아요. 이거는 진짜 제 스타일이에요. 그리고 일단은 둘 중에서 제 스타일을 고르자라고 하면 손. 이거는 제가 하나 더 구매를 할 생각이에요. 무게감도 있고 일단 너무 앤틱해서 좋아요. 얘는 좀 반짝반짝거려서 무게도 얘가 훨씬 무겁고, 그래서 하나를 더 달빛 다이어리에서 구매를 할 예정입니다. 근데 제가 이렇게 조금밖에 안 시켰는데 사장님께서 제주는 감사라고 해서, 사실 우선은 시킨 거 아니고 이랬거든요. 너무 좋았어요. 그러면은 역시 사장님의 센스가 장난 아니에요. 재고를 주시는 게 아니에요. 이거는 제가 덤으로 만족하는 샵들이 거의 없어요. 근데 달빛 다이어리는 덤으로 항상 만족을 해요. 그리고 이거 너무 조그맣다. 그리고 조그만 아가씨, 이렇게 레터링도 들어가 있고,
이렇게 또 아가씨가 있어요. 그리고 이거는 페이퍼도 들어가 있네요. 또 이거는 미니 아마 스티커일 거예요. 맞아요. 인물이 들어가 있는 미니 스티커. 솔직히 한번 사볼까 고민했는데 제가 이렇게 위에 머리가 이렇게 잘려있는 인물을 별로 그렇게 좋아하지 않아요. 솔직히 좋아하지 않는 게 아니라 꾸미기가 어려워서요. 근데 한번 잘 사용을 해보도록 하겠습니다. 이렇게 스티커예요, 스티커. 진짜 이거 뭐 재고 주시는 것도 아니고 판매 기회만 주시는 거예요. 이거 너무 싸네요. 이거는 스탬프, 꽃 스탬프. 꽃이 아니다 이거. 나뭇잎 스탬프 너무 좋아요. 저 없는 거예요 이거. 스탬프에 관심이 별로 없어서 예전에 테무에서 몇 번 샀는데 그거 지금 어디 있는지 어디 박스에 있는지도 모르겠어요. 너무 마음에 드는 스탬프를 주셨어요. 진짜 잘 쓸 것 같아요 이거는. 사장님 너무 감사히 잘 쓰겠습니다. 그리고 간만에 당일날 받은 하울을 하네요. 앞으로 하울 자주 올리도록 할게요.